예, 안녕하십니까. 재미꿀농입니다. 오늘은 하우스 기초 작업을 한번 해보려고 합니다. 모정칸을 두 동을 더 지으려고 하는데, 기초 작업 한번 보실까요? 하우스와 하우스 폭은 1m 30으로 잡아가지고, 고랑을 내려고 하고 있습니다. 그리고 이렇게 줄을 쳐가지고 미니 꿀사이 가지고 파 나가야 되겠죠. 그래 확인을 하기 위해서 이렇게 밀가루를 이렇게 쭉 뿌려 놨습니다. 이제 미니 꿀사이 가지고 한번 파고 나가 볼까요? 하우스를 꽂기 위한 작업을 마무리를 했습니다. 한 이틀 정도 걸렸는데 내일 마사익을 넣으면 마무리 될 것 같습니다. 그럼 마무리하고 하우스를 지어 가지고 딸기 모종을 넣게 될 것입니다.